రైతు సోదరులందరికీ నమస్కారం. 13వ తేదీ 2వ నెల 2026. ఈరోజు అనంతపురం టమోటా మార్కెట్ టాప్ ధరలు చూసుకున్నట్లయితే అనంతపురం టమోటా మార్కెట్లో 15 కేజీల బాక్స్ అయితే ఉంటుంది. ఇప్పటి వరకు 6 గంటల 30 నిమిషాలు జరిగిన ఆక్షన్లో 140 రూపాయలు అయితే సూపర్ టాపు. ఈ 140 రూపాయల సూపర్ టాప్ అనేది కేవలం 6 గంటల 30 నిమిషాలు జరిగిన ఆక్షన్లో అయితే 140 రూపాయలు అయితే సూపర్ టాపు. అలాగే సెకండ్ గ్రేడ్ కాయలు చూసుకున్నట్లయితే 50, 60, 70, 80, 90, 100, 110. అలాగే థర్డ్ గ్రేడ్ కాయలు చూసుకున్నట్లయితే 10, 20, 30, 40, 50. అలాగే యావరేజ్గా వెళ్తుండే కాయలు అయితే 40 రూపాయల నుంచి 40, 50, 60, 70, 80, 90, 100 యావరేజ్గా వెళ్తున్నాయి. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, అలాగే షేర్ చేయండి. ఇంకా రేట్ కనుక పెరిగితే నెక్స్ట్ వీడియోలో అయితే అప్డేట్ ఇస్తాను. లైక్ చేసుకోండి, సబ్స్క్రైబ్.